รรยากาศก็ดีดีเนาะค่ะเนาะ คุณนายว่าบ่ค่ะ แต่ว่าน้องเบิ่งของเฮาน่ะคือบ่เห็นค่ะ น้องเบิ่งไปใดก็บ่รู้ค่ะ คือ อีสางยิ้ม อีหยังคะคุณนายคะ อีหยังคะ คุณนายก็บอกมาแม่ เอ้า อีหวึงมันหายไปไสหือ คุณนาย หนูคิดออกแล้ว หาอีหยัง หนูว่าน้องเบิ่งต้องไปกับบักเป็ดแน่ๆเลยค่ะ แม่นแน่เลย ไปยังไง เจอกันแน่ๆค่ะ คุณนายคะ จังซั่น เฮาก็ตามไปเบิ่งเถอะ คุณนายคะ คุณนายมั่นใจแล้วบ่คะ โอ้ย อยากเห็นจ้า อยากเห็น คุณนายขอย่างไว้เด้อบัดนี้ จ้า ตามมา อุ้ย คุณนายคะ คือสิไปไวแท้ค่ะ ช้าเด้อจ้า ช้าแน่ค่ะ คุณนาย เอาเจ๊ หายเลยค่ะ คุณนายคะ โอ๊ย เสียงคือหยังนี่ค่ะ คุณนาย เดี๋ยวพูดมาทางหน้า พูดมาทางหน้า จอดค่ะ จอด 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 จอดแล้ว โอ๊ย คุณนายคะ ผมเสียทรงเบิด น้องเบิ่งนี่อยู่ทางไหนคะ โอ๊ย โอ๊ย ฮ้อนจ้า คุณนายคะ มา มา ทางหน่อย ดีกว่าค่ะ เดี๋ยวผิวสิถืกแดด โอ๊ย ฮ้อนจ้า ฮ้อน อุ๊ย คุณนายคะ อยู่ดีๆ อุ๊ย ช้างน้อย ประกบคุณนายพี่ โอ๊ย ซับเหงื่อ ฮ้อน ฮ้อน ฮ้อนแล้ว ฮ้อนมากค่ะ โอ๊ย โอ๊ย คุณนายก็ได้ คืออย่างนี้นะ คือของเป็นหยังอยู่นี่ คือสีหนูก็แห้ง ฮะ คุณนาย อิหยังล่ะ แม่นอีหลีค่ะ แม่นบ่จ้า แม่นอีหยังล่ะ ช้างยิ้ม แม่นบ่ช้างน้อย ไปดูสิคะ ฮะ อีเบิ่ง ป๊าด คุณนายคะ น้องเบิ่งสร้างกาทำกับคุณนายขนาดนี้ บักเป็ด คุณนายจะเฮ็ดกับมันจั่งใดดีคะ โมโห โมโห ใจเย็นค่ะ คุณนาย ใจเย็น ใจเย็นค่ะ อย่าเพิ่งใจร้อน ช้างยิ้ม จัดการ ได้ค่ะคุณนาย โอเคค่ะ นี่ตอนนี้ อีมึง มึงมานั่งหยังอยู่นี่ คุณป้า มึงบ่ต้องมาเฮ็ดเสียงอ่อยเสียงหวานอยู่นี่ ช้างยิ้ม จัดการ ได้ค่ะเจ้านาย คุณนายครับ นี่ คุณน้องบึงขา ค่ะ มานั่งทำอะไรอยู่นี่คะ มานั่งเล่นค่ะ นั่งเล่นที่บ้านเยอะแยะค่ะ มานั่งทำอะไรคะ มานั่งเล่นค่ะ นั่งเล่นบ้านเธอเหรอคะ แบบนี้นะคะ ฮะ คุณนายนี่ หนักอกหนักใจขนาดใด แม่นแล้ว คุณนายครับ หุบปาก เป็ด หุบปากนะนี่ คุณนายหนักใจเพราะน้องบึงเนี่ยมาโดนแล้วนะคะ เลิกคบกับบักเป็ดซะเดี๋ยวนี้ค่ะ ช้างยิ้มพอแล้ว โอ๊ย คุณนายค่ะ พอแล้ว ขอโทษค่ะ เดี๋ยวคุณนายเคลียร์เอง ค่ะ เอ๊ะ มึง กลับบ้าน Go home Go home แปลว่าอิหยังคะคุณนาย โอ๊ย อีช้างน้อย Go home ก็แปลว่าไปบ้าน ตัวมันก็สร้างซัวใส่บาทที่นี่นะ เอา ไปบ่ฮู้เนาะ ช้างยิ้ม จับโตมันไป ช้างยิ้ม ได้ค่ะ จับโตมันไปเลย No problem เอาไปขังไว้เลย ไปค่ะ ออกมาเลยค่ะ โอ๊ย อย่าให้กูรู้ มึงอย่าให้กูรู้นะ เบิ่งบท ให้กูอ่านบทก่อนสู อย่าเพิ่ง เดี๋ยว เดี๋ยวคุณสมัย